ขอความนอบน้อม จงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนขององค์สมเด็จพระศาสดาสัมมาสัมพุทธเจ้า ขอถวายความเคารพ แด่พระอริยเจ้า สี่กู้แปดจ๋ำพวก ตลอดจ๋นเถิง ถวายความเคารพแด่พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกต๋นทุกองค์ กราบไหว้สาครูบาอาจ๋ารย์เจ้าตังหลาย อันหมายมีพระเดชพระคุณหลวงป้อ พระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัย ด้วยความเคารพอย่างสูง กราบไหว้สาท่านพระครูปริยัติยานุศาสน์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เจ้าหน้าตี้ประจ๋ำสถานีวิทยุ 104.50 เมกะเฮิรตซ์ และตลอดจ๋นเถิงเจ้าหน้าตี้ประจ๋ำสถานีวิทยุ ตี้เป๋นฝ่ายของบรรพชิต ทุกรูปทุกต๋นทุกองค์ เจริญปอนสาธุชนพุทธบริษัทญาติโยมเฮาต้านตังหลาย ตี้ติดต๋ามฮับฟังตังรายก๋านสถานีวิทยุ เพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เจ๊าวันนี้อาตมาภาพได้นำเอารายก๋านใต้ฮ่มพระรัตนตรัย ซึ่งออกอากาศทุกเจ๊าวันพุธเวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา ดำเนินรายก๋านโดยอาตมาภาพท่านอนาลัย อนาลโย พระวิปัสสนาจารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัยละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนพุทธบริษัทสามารถโทรมาฮ่วมรายก๋านได้ ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 ซึ่งญาติโยมสามารถฮับฟังผ่านตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียง คลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง หรือฟังตางออนไลน์ได้ตี้ URL radio10.plathong.net 7382 สาธุชนผู้ฟังทุกท่าน เจ๊าวันนี้เป๋นแหมเจ๊านึ่งตี้อาตมาเป๋นเรื่องตี้แปลกเหมือนกั๋น ว่าเอ๊ะ ในยามค่ำคืนตื่นมาตี 2 ตี 3 นั้น อากาศฮ้อนปอสมควร คือมันฮ้อนอวมมาญาติโยมตังหลาย และก๋านตี้มันฮ้อนอวมนี่มันแปลกไปจากอดีตตี้ผ่านมาเนาะ เปิ้นยามเจ๊านี่เปิ้นเย็นสบาย แต่ก็ยังดีอยู่ว่าเถิงช่วงยามเจ๊ามาแต๊ๆ นี่ก็ยังเย็นดี แต่ถ้าขวายเข้าขวายเข้าแล้วก็อาจจะฮ้อนขึ้นมาเรื่อยๆ อย่างวันนี้นั้นก็ต๋ามตี้สภาพอากาศตี้ผ่อไปแล้วนั้นก็จะหันว่าตางอำเภอป่าซางนั้นฮ้อนสุดอยู่ตี้ 39 องศานะ ตั้งแต่ช่วงเวลาบ่าย 2 โมงไปจ๋นเถิง 5 โมงแลง ถ้าหากละปูนเจียงใหม่นั้นก็คล้ายกั๋นนะ 39 องศาเหมือนกั๋น แต่ว่าจะเริ่มต้นตี้ประมาณบ่ายโมงไปจ๋นเถิง 4 โมงแลง ก็ถ้าเป๋นกรุงเทพฯ นั้นก็จะมีอากาศตี้ฮ้อนตี้สุดอยู่ตี้ 36 องศา ซึ่งก็ต่ำกว่าเฮาเถิง 3 องศาตวยกั๋น ก็ปิ้นไปเหียหมดเนาะ สมัยแต่ก่อนนี่เฮาไปอยู่กรุงเทพฯ เนี่ย โอ้ กรุงเทพฯ ฮ้อน ฮ้อนขนาด และตังบ้านเฮาเย็นสบาย แต่บ่าเดี่ยวนี้ตังเฮาเนี่ยฮ้อนนัก ก็เนื่องจากว่าก๋าน ตี้เฮามีควันพิษควันไฟเผาป่ากั๋นตวย ตลอดจ๋นเถิงต้นไม้ใบตอกนะ ต้นไม้ใบหญ้าก็ถูกตัดถูกถอนออกไป โลกเฮามันก็ฮ้อนไป ก็น้ำอย่างต่างๆ นั้นเฮาก็แห้งเหือดกั๋นไป สังเกตได้ว่ามีก๋านตอกน้ำบาดาล เพื่อใจ๊สำหรับก๋านเกษตร เมื่อน้ำบาดาลมันอยู่ตังปื๊นเนี่ยถูกดูดขึ้นมา น้ำเหมืองลำคลองอย่างต่างๆ ตี้อยู่ตังบนก็แห้งเหือดลงไป ก็เป๋นธรรมดา อันนี้ก็ว่ากั๋นไปต๋ามสภาวะของสภาพอากาศของโลก แต่สภาวะของจิตใจ๋นั้นก็เป๋นสิ่งตี้สำคัญญาติโยมตังหลาย วันนี้อาตมาภาพก็มีเรื่องเล่าตี้จะนำมาฝากหื้อบรรดาศรัทธาญาติโยม เกี่ยวกับเป๋นเรื่องของกรรมเวรนะฮะ ตี้คนเฮาบางคนก็บ่เจื้อเรื่องกรรมเรื่องเวรมีแต๊จา บางคนก็ว่า เออ เจื้ออยู่นะ เกยหัน บางคนก็ว่าบาปมันเป๋นตั๋วอย่างใด บุญมันเป๋นอย่างใด เอ๊ะเนาะ ก็บ่เข้าใจ๋ โดยเฉพาะคนยุคใหม่สมัยใหม่นะ วิ่งต๋ามล่นต๋ามเทคโนโลยีไป แต่บ่ได้กึ๊ดเถิงในเรื่องราวของความผิดชอบชั่วดีกั๋น เฮาจะหันว่าเกิดเรื่องราวต่างๆ ปัญหาเกิดขึ้นในสังคมนัก เรื่องราวในตี้อาตมาภาพจะมาเล่ามาอู้หื้อศรัทธาฟังนี้ก็เป๋นเรื่องราวตี้ย้อนไปในอดีตเนาะ ถ้าเรื่องราวนี้มันกระทบนะ โดยรายจื้อเนี่ยไปถูกใผนะ ก็ต้องขอสุมาอภัย บ่มีเจตนาเนาะ แต่หื้อเป๋นอุทาหรณ์สอนใจ๋บ่ดายเนาะ บ่ได้หมายเถิงกลุ่มใด ครอบครัวใดหรือคนใดนะ ก็เป๋นเรื่องราวของคนตี้จื้อว่าเยียะแก้ว เอ๊ะนะ คนเฒ่าเปิ้นอู้หื้อฟัง เยียะแก้วนะ ต๋อนยามตี้เป๋นละอ่อนเนี่ย มีครอบครัวอยู่ เป๋นลูกของอุ๊ยเกี๋ยง แม่เปิ้นจื้ออุ๊ยเกี๋ยง หรือว่าเยียะเกี๋ยง ต๋ามหมู่เปิ้นฮ้องกั๋น อุ๊ยเกี๋ยงนี่มีผัวอยู่สองคน คือหมายความว่าคนเก๊านี่แต่งงานกั๋นได้บ่เมินสักเต้าใด แล้วก็ได้ลูกมาคนก็คือเยียะแก้ว หรือว่าอี่แก้ว เอ๊ะนะ อู้ต๋ามกำสมัยตะก่อนเนาะ อี่แก้วนั่นก็เป๋นลูกของอุ๊ยเกี๋ยงกับผัวคนเก๊า อยู่กั๋นมาได้บ่เมินบ่นาน ปรากฏว่าผัวของอุ๊ยเกี๋ยง ป้อของอี่แก้วนั่นก็ต๋ายลงไป อุ๊ยเกี๋ยงเนี่ย ต๋อนนั้นก็ไปเอาผัวใหม่แหมคนนึ่ง ก็อยู่กิ๋นตวยกั๋นเป๋นธรรมดาเนาะ เรื่องของคนตี้จะอยู่คนเดียวแล้ว มันเปล่าเปลี่ยวเอกานะ บ่ว่าจะเป๋นในเรื่องของก๋านปรึกษาหารือ อู้จ๋าผ่อกอยกั๋น ดูแลกั๋น มันเป๋นเรื่องธรรมชาติของมนุษย์ เป๋นแรงขับของฮอร์โมน เป๋นแรงขับของความต้องก๋านตางจิตใจ๋ อุ๊ยเกี๋ยงหรือว่าแม่เกี๋ยงก็เหมือนกั๋น ต๋อนนั้นเปิ้นก็หนุ่มก๋ำล่ำก้องอยู่ 30 ป๋ายก็ได้ผัวใหม่ โดยตี้มีลูกสาวอยู่คนนึ่งนะ ซึ่งมีอายุได้ประมาณ 4-5 ขวบเนี่ย ก็คืออี่แก้วเนี่ย แต่งงานมาแล้วนั่นก็ บ่ฮู้ว่าครอบครัวนี่อยู่กั๋นอย่างใด โดยอุ๊ยเกี๋ยงกับผัวเปิ้นเนี่ย ก็อยู่ตวยกั๋นมา อี่แก้วนะมันก็ฮู้สึกว่าป้อน้าเนาะ แล้วมันเป๋นแม่ญิง มันก็หวาดระแวงกั๋วพ่องนะ จาวบ้านก็บอกหื้อมันว่า เออ มันเป๋นป้อน้า ระวังบ่ฮักมึงนะ ว่าอย่างนั้น อี่แก้วมันก็อยู่ตวยแม่มัน มันก็สังเกตว่าแม่มันเนี่ยมาฮักป้อใหม่มันแต๊ว่านะ อิจฉาริษยาว่าแม่นั้นบ่ฮักตั๋วเก่า ก็น้อยอกหมองใจ๋ว่าอย่างนั้นนะ อยู่กับแม่ไปตวย อยู่กับป้อน้าไปตวยนะ ค่ำพ่อง โดนค่ำ โดนเฆี่ยน โดนว่าสารพัดอย่าง ยามจะได้กิ๋นข้าวกิ๋นน้ำหยังก็ดีนะ แม่ก็ยังฮักยังอาลัยห่วงข้องเป๋นธรรมดา แต่ว่าอี่แก้วนะมันเป๋นคนขี้น้อยใจ๋หน้อยนะ เยียะอะหยังไปก็ต๋าม ขี้น้อยใจ๋ บ่ปอขี้มิ่งตวย เป๋นคนตี้ค่อนข้างจะใหญ่โวย ตั๋วโครงร่างสูงใหญ่ ก็อยู่ตวยไปตวยก็เกิดความเคลือบแคลงสงสัย บ่ยินดี บ่ปอใจ๋เต้าใด กึ๊ดว่าแม่มันนะฮักผัวใหม่นะ นักเหลือมันเกินอี้นะ อยู่เข้า อยู่เข้าเนาะ ในตี้สุดแล้วก็ ปรากฏว่าอี่แก้วนั้นก็ใหญ่หน้าก้าบานขึ้นมาก็เป๋นสาว เป๋นสาวมอกจิฮิตเนี่ยนะ พร้อมตี้จะลงตั้งนะ มีผัวได้ละ ละลงตั้งไป ก็พอดีว่ามันไปปะใส่ป้อจายนะ ตี้ถูกใจ๋กั๋นนะ เปิ้นก็มาสู่ขอกั๋นต๋ามประเพณี อุ๊ยเกียงหรือว่าแม่ของมันเนี่ยก็ยกหื้อ ยกหื้อแล้วมันก็ปากั๋นนะ แต่งงานแล้วก็ไปลงตั้ง แตนตี้จะลงตั้งอยู่ใก้ๆ แม่ก็บ่อยู่ มันก็หนีไปอยู่ไก๋ๆ ปู้น ตังห่างบ้านปู้นนะ อยู่กั๋นไปก็ต่างคนต่างอยู่กั๋น มันตึงบ่แวะบ่แว่เข้ามาบ้านกำแล้ว มันตึงบ่ย่ำคุ้มนั้นกำแล้ว แม่ของมันนั้นก็ถามว่า โอ้ อี่นี่มันเป๋นอย่างใดล้ำเหลือ มันก็ตึงบ่เข้าบ้านเข้าจองมากำแล้ว ลูกก็มีอยู่คนเดียวนี่หั้นนะ ก็บ่ว่าหยัง ก็บ่เป๋นหยัง เฮาก็ยังหนุ่มก๋ำล่ำก้องอยู่ เยียะก๋านเยียะงานได้ จาวบ้านนี่เป๋นฮู้ เป๋นอันฮู้กั๋นนะ นะ ก็ว่า เออ อี่แก้วนี่มันตึงบ่เข้ามาแอ่วบ้านกำแล้ว เมินเข้าเมินเข้า ก๋าลเวลาผ่านไปเนาะ ในตี้สุดแล้วก็เปิ้นก็แก่เฒ่าชะแลแก่ชรามานะ อุ๊ยเกียงกับผัวของเปิ้นเนี่ยก็อยู่ตวยกั๋นมา ก็ว่า เออ เฒ่าแก่มานักนักแก่นะ นะ ฮู้ว่าอี่แก้วนี่มันต๊องมันไส้ ก็ไปเยี่ยมไปใจ๋เป๋นเตื้อ ยามไปเยี่ยมไปใจ๋อี่แก้ว แตนตี้อี่แก้วจะอู้กับแม่ดี ก็ปากบ่ม่วนใส่เปิ้น เข้ามาเจาะเมาะเข้าบ้าน เข้ามาแหมละ เนี่ยอันนี้นะ จังใบ้ จังง่าว โอ้ อี่หล้าเหย ก็มึงไปว่าหยังจาอั้น แม่มึงก็มาผ่อ ก็มึงต๊องมึงไส้อยู่ลอ ใผว่าสักเตื้อ โอ้ ไปมามันเน่อ เฮาบ่ใจ้มีเงินมีทองนะ บ่าเดี่ยวนี้ลูกเฮาก็จะมีแหม จะได้เลี้ยงมันไป บ่ปอจะส่งมันเฮียนแหม จบจั๊นหยังก็บ่ฮู้ บ่าเดี่ยวนี้ เก็บเงินเก็บทองอยู่ เข้าของเขียมมาหยังกั๋น ว่าอย่างอั้น แม่มันก็ว่า ฮู้ อี่นี่ก็มันกึ๊ดอย่างใดกับแม่มัน แล้วก็วายหน้าก็ปิ๊กปอกบ้าน เมินหลายเตื้อไปก็แม่มันตะแป๊ะตะฮอดก็ไปแอ่วหานะ ใค่หันหลาน จ๋นในตี้สุดหลานก็เกิดออกมานะ เกิดออกมาคนแรกนะเป๋นแม่ญิง โอ้ ก็ดีด้วยความดีอกดีใจ๋ก็ใค่ได้เอาไปเลี้ยง อี่แก้วว่า โอ้ เอาไปหยัง บ่เอาไป บ่เอาไปอะ อยู่กั๋นหั้นกะเดียวก็ป้อน้ามีค่ำหัวนั่นกะ คันว่าลูกเลี้ยงบ่ได้ มันยังบ่ชอบ มันยังบ่ยินดี บ่ชอบ บ่ปึงใจ๋ โอ้ จะเอาลูกเฮาไปเลี้ยงนะ มีดินดูหลานเน่อ มีค่ำหัวนั่นกะ เอาไปได้ใด ว่าอั้นนะ คนเฒ่านั้นก็ อุ๊ยเกียงก็ เออ ไหนนะ มันบ่หื้อมา กูก็บ่ฮู้อย่างใด ก็เอาปิ๊กไปอยู่บ้าน เมินเข้า เมินเข้าก็ อี่แก้วนั่นก็ได้ลูกคนตี้สองและคนตี้สามติดต๋ามหลามตวยมา มีอยู่ตวยกั๋นสามคน คนเก๊านี่จื้อ ลูกเป๋นแม่ญิงเนาะ จื้อว่าอี่ไก่นะ คนตี้สองนั้นเป๋นป้อจายจื้อบ่ากบ แล้วคนตี้สามนั้นจื้อว่าอี่ก้อย มีสามคนตวยกั๋น ทีนี้อู้เถิงว่า อุ๊ยเกียงเนี่ย เฒ่าเข้า เฒ่าเข้าเนาะ ก็ไปขอหลานมาเลี้ยงนะ มีสามคนกั๋นเนาะ จะมาเลี้ยงผ่อ ก็เข้าไปตี้บ้าน เจาะเมาะเข้าไปก็ไปถามนะว่า แก้วเอ้ย มึงอยู่บ้านก่อเดี๋ยวเนี้ย เออ เยียะหื้อน่ะ ใผน่ะ อี่แม่กะ เออ ก็แม่มึงเนี่ยกะ อี่แม่มาหยัง มีหยังอะ ก็บ่าเดี่ยวนี้แม่มึงอะ เฒ่าไปกู้วันกู้วันน่ะ มึงบ่ผ่อบ่ก้อยกำแล้วกะ มึงยังบ่เข้าไปบ้านกำแล้ว อี่นี่ก็ดายหอ โห ก็งานเฮาก็มีแล้วอี่แม่เหย หั้นหน้อยนี่หน้อยอะ เยียะก๋านเยียะงานมันมีอะ บ่ฮู้ว่าจะไปได้อย่างใด บ่มีเวลาไปเลยอย่างสักอย่างอะ กะเดี๋ยวถ้าว่างเฮาก็จะไปกั๋นแล้วกั๋น เออ แล้วมึงไปลืมเน่อ บ่าเดี่ยวนี้ อี่แม่ใค่ได้หลานสักคนน่ะ มึงมีสามคนกั๋นน่ะ เอาปั๋นอี่แม่สักคนไป เอาไอ้น้อยนั่นก็ได้ไป เออ มันลูกคนตี้สองนะ มันก็อี่หล้านั่นก็ได้ไป โอ้ บ่ไป บ่ไปนะ โอ้ย อู้บ่ฮู้เรื่องกับคนเฒ่านี่อย่างใดน่ะ เอาไปกะเดี๋ยวก็ เมื่อกะปูนะ มันกิ๋นข้ามหัวหั้นน่ะ แล้วซ้ำแม่ญิงไปก็ปูดโธ่ อี่ตั๋วน้อยนั่นก็ต๋ามดี ก็มันจะไปกึ๊ดอย่างใดบ่ฮู้ ว่าอย่างอี้ลอ อี่แก้วว่าอั้น โอ้ อี่นี่ก็ดาย ไปกึ๊ดไปว่าหยังจาอั้น คนเฒ่านะ เปิ้นก็เป๋นคนดีลอ อี่แม่ก็หาว่าดีกะ ผัวอี่แม่ลอ บ่ใจ้ผัวเฮานี่ มันว่าอั้นลอ อุ๊ยเกียงก็ว่า โอ้ อี่นี่ก็ปากสวกปากก้าเหียแต๊เหียว่า ก็มึงเจื้อใผล้ำเหลือเนี่ย ป้อมึงก็บ่ใจ้ลอ กูก็บ่ใจ้ลอเนี่ย ก็ไปปากอย่างนั้นล้ำเหลือ ว่าอั้นน่ะ คนเฒ่าก็ใจ๋ขึ้นเหมือนกั๋นเนาะ แล้วก็ว่าแล้วก็วายหน้าปิ๊กอะ ปิ๊กไปก็จ่มตวยหยังตวยพ่องเนาะ แต่ก็ลูกตั๋วเก่าก็จ้างมันเต๊อะ เอ้ยนะ หันหน้าหลานก็เป๋นอันดี อยู่เข้า อยู่เข้าแล้วเนี่ย ปรากฏว่าเมินนานนะ ผัวของอุ๊ยเกี๋ยงเนี่ยก็ต๋ายลง อุ๊ยเกี๋ยงเฒ่าเข้า เฒ่าเข้า นะ ด้วยวิบากกรรมอะหยังก็บ่ฮู้ คนเฒ่านี่ไปล้มไปต้าว พอล้มต้าวแล้วก็เข้าโฮงยา เข้าโฮงยาแล้วก็อี่แก้วฮู้ข่าวก็ไปใจ๊ นะ พอไปใจ๊แล้วก็จ่มตวย โอ้ย มันจะมาเป๋นวิบากกรรมอะหยังของกูแหมนะ คนเฒ่าเนี่ยก็มาล้มมาเจ็บมาป่วยแหม ได้ยินหมอว่าจะเป๋นอัมพฤกษ์เนี่ย ลุกบ่ได้ วิบากกรรมกูแต๊เนาะ มาเลี้ยงคนเฒ่านี่กูยังหื้อล้ำเหลือ มันจะบ่ต๋ายต๋ายไปแหมพ่องนะ ว่าอย่างนี้นะ ซ้ำหรอ หลังจากตี้ออกจากโฮงยาแล้ว ก็ปิ๊กมาอยู่ตี้บ้าน คนเฒ่าเปิ้นก็ลุกบ่ค่อยได้เนาะ เป๋นอัมพฤกษ์นี่มันยังปอเดิน ลุกได้เดินได้พ่อง แต่ว่าความชราเนี่ยมันเข้ามาแล้วมันลำบาก คนเฒ่านี่ก็ก้อยดูแลผ่อกอยตั๋วเก่าไปตวย แต่ว่าอี่แก้วเนี่ยมันตึงมาผ่อ จาวบ้านก็เล่าก็ลือว่าหื้อมันนะ อี่แก้วเอ๋ย ก็แม่มึงอะมันสบายอะ ก็มึงยังไปผ่อไปละไปขว้างไปหยังอั้นล้ำเหลือ เรื่องของกู มันบ่ใจ้เรื่องของมึง แม่กู มันบ่ใจ้แม่มึง ว่าอย่างนี้นะ จาวบ้านก็เลยปากั๋นส่ายหัวว่า โอ้ย อี่นี่สวกแต๊ สวกว่า แม่ตั๋วเก่าอย่างอั้นล้ำเหลือ มันยังบ่ไปผ่อไปกอย วิบากกรรมเนี่ย มึงบ่กั๋วบาปกั๋วกรรมกาอี่นี่ บาปมันเป๋นตั๋วอย่างใด เอ้ยนะ อี่แก้วว่า บาปมันเป๋นตั๋วอย่างใด กูยังบ่หันลอ มีไหนบาป แม่นะ กูยังดูอยู่ดีมีสุขนี่ ยังผ่อนี่ กูยังอยู่ดีมีสุขสบายนะ ในตี้สุดก็อยู่ไปอยู่ไปก็อายกำอู้จาวบ้าน จาวบ้านก็เล่าไปเล่าไป มันก็อดบ่ได้ มันก็ไปผ่อแม่มันนะ ไปผ่อแม่มันก็เอาอาหารก๋านกิ๋นไปหื้อต๋ามระเบียบ แต่อาหารตี้มันเอาไปหื้อแตนตี้จะเป๋นข้าวต้มข้าวหนมของมักลำๆ ของแม่นะ อุ๊ยเกี๋ยงเนี่ย มันน่าจะเอาไปหื้อไปเปิ้นได้กิ๋นดีกิ๋นบานเนาะ ตุ้ยปี๋ดีงามนะ มีก๋ำลังอกก๋ำลังใจ๋ คนเฮาเนี่ยญาติโยมตังหลาย ถ้าว่าไปเยี่ยมไปใจ๊ในยามตี้บ่สบาย มันเหมือนกับว่าเป๋นยาวิเศษปากนึ่งอะลอ ยิ่งคนเฒ่าคนแก่ บ่ว่าป้อว่าแม่ ลูกหลานแวดหน้าแวดหลังเนี่ยเปิ้นมีความสุขนะ มีความสุขอกสุขใจ๋อยู่พร้อมหน้าพร้อมต๋ากั๋นเนี่ย แต่ยามใดลูกเต้าเหล่าหลานบ่ได้ผ่อได้กอย บ่เอาหยังสักอย่าง บ่ส่งเงิน บ่ส่งทอง บ่ผ่อกอยดูแลอะหยังสักอย่าง แล้วจ่มซ้ำจะหื้อเปิ้นแหมเนี่ย โอ้ มันบ่ม่วนใจ๋ อี่แก้วก็เหมือนกั๋นอย่างนั้นอะนะ บ่เมินบ่นาน ผัวอี่แก้วคนแรกเนี่ยก็ต๋ายไป มันก็แต่งงานใหม่แหม มันไปได้ผัว อันนี้มันได้ผัวหนุ่มเนาะ หนุ่มเหลือมันนักกำแล้ว ปะโถโถโถ กำนี้นี่อี่แก้วมันภูมิใจ๋ มันได้ผัวหนุ่ม มันโอ่ผัวมันน่ะ เมาผัวมัน แล้วผัวมันนี่ก็บ่ใจ้หยังนักหนานะ บ่ฮู้ว่ามันไปถูกใจ๋อย่างใด ขี้คร้านไป บ่ปอก็แอ่วดีหา แอ่วดี นุ่งเตียวยีนส์แล้วมันตึงออกแอ่วอย่างเดียว มันตึงบ่เยียะก๋านบ่เอาหยังสักอย่าง มันหวังจะไถอี่แก้ว อี่แก้วมันมีเงินมีคำหน้อยเนาะ ลูกตึงสามคนเวลายามกิ๋นข้าวนี่ ปู๊นน่ะ มันตึงไล่ไป จะไปมาใก้นี่เต๊อะนะ ไปให้ไก๋ปู๊นเน่อ เวลาอี่แม่เขากิ๋นข้าวนะ คนใหญ่เปิ้นกิ๋นข้าว สูเขาไปอยู่ตางปู๊นก่อน อยู่ตางหลายปู๊น แมบๆ อยู่หั้น จะไปแมนมานะ แมนหน้ามาก็ได้อี่ป้อเปิ้นจะบ่ปอใจ๋ เปิ้นจะจ๊ะสูเขา ว่าอย่างนี้นะ เปิ้นก็ มันก็ละอ่อนน่ะเนาะ สามคนมันใค่อยากกิ๋นข้าว มันก็แมบๆ อยู่หั้น สักกำ สักลางเตื้อก็แมนหน้ามาพ่องอะหยังพ่อง แต่มันอยากกิ๋นข้าว แม่มันหันนี่อันก็วายหน้าเข้ามาก็แป๋งต๋าน้อยต๋าใหญ่ แก่นเต้าบาลานเนี่ยนะ มานี่เน่อนะ แป๋งปากยุกยิกยุกยิกเหีย เหมือนจะจ่มจะซ้ำว่า ถ้าเข้ามาแล้วก็มึงระวังหื้อดีนะ ไม้แส้จะเอาละ ค้อนแส้จะยอกละอี้นะ แล้วบินหน้าไปอู้กับผัวเนี่ย โอ้ย หื้อก็บ่เตื้อ อ้ายเหย ลำก่อแก๋งผักหวานน้องเนี่ย ไอ้นั้นมันก็จ้างอู้เหียนะ อันแก๋งผักหวานเนี่ยมันก็ลำนะน้อง แต่ว่ากำอู้ของน้องเนี่ยหวานเหลือแก๋งผักหวานเกิน อีโล ปอเท่ามันตึงหวานเหลือน้ำต๋าล น้ำปิ๊บ น้ำอ้อยกั๋นน่ะ มันจ้างโต๊ะเมียมันเนาะ บานั้นน่ะ อี่แก้วก็เมาแต๊ก่ะ เมากำอู้ผัวมันเนี่ย โผโธ่ พอมันเอาอกเอาใจ๋ มีสตางค์เต้าใดก็เอาหื้อผัวมันหมดอะ เยียะก๋านก็หื้อผัวมันหมด ใผจะว่าอย่างใดมันก็ป้องผัวมันหื้อหมด ป้องเอาหื้อหมดอะ จาวบ้านก็มาหันก็ว่า อู้ อี่นี่บ่ฮักลูกฮักเต้าล้ำเหลือ ฮักก้าผัว บ่ฮู้ว่าเมาผัวได้อย่างใด ทีนี้อู้เถิงว่าอุ๊ยเกี๋ยงนะ แม่ของอี่แก้วเนี่ย ก็เป๋นอัมพฤกษ์เนาะ อี่แก้วก็เอาอาหารก๋านกิ๋นไปหื้อ แตนตี้จะเอาของอย่างดีๆ ไปหื้อ มันเอาหยังไปหื้อ ฮู้ก่อศรัทธา มันต๋ำน้ำพริกต๋าแดงไป แล้วมันก็เอาผักนึ่งเนี่ย เอาใส่นะ ถ้วยถลายไว้นะ แล้วมันก็วางไว้หั้น เวลามันขึ้นไปตืบตี๋นตึ้ง ตึ้ง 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 แล้วก็ไปวางหั้น คะลักคัก เอ้า กิ๋นเหีย ห้าใก้เหีย นอนแจ้ต๋ายอยู่หั้นเนาะ กึ๊ดใจ๋ฮอดตะกอนนี่ โอ้ย หื้อก็บ่เตื้อ กับคนเฒ่าน่ะต๋ายอะ ยังบ่ต๋ายต๋ายไปตวยกั๋นเหีย ฮะ นี่รำคาญปะโธ่ ว่าอย่างนั้นน่ะ ก็อุ๊ยเกี๋ยงก็ว่า โอ้ แก้วเอ้ย ลูกเอ้ย ก็อี่แม่ป่วยขนาดเนี้ย มึงก็เยียะอย่างอั้นล้ำเหลือ ก็บ่เป๋นหยังอะ มึงก็บ่ต้องมาป้อนอี่แม่ก็ได้ อี่แม่ก็กิ๋นเนี่ย กิ๋นคนเดียวดอก เออ นั่นเนาะ มีตี๋นมือก็ได้อยู่ลอ แหมข้างมันก็ยังใจ๊ได้อยู่ นี่หื้อล้ำเหลือ กิ๋นหั้นนะ ข้าวก็มีหั้นน่ะ มันก็ละอาหารก๋านกิ๋นน่ะ มันก็ลงต่างอย่างลงบ้านไปปุ้นน่ะ มันตึงเหลียวหลังผ่อ เออ แม่มันก็น้ำต๋าตก ก็เอาข้าวเนี่ย จี่น้ำพริกต๋าแดงกิ๋นกับผักนึ่งไปนะ แล้วเป๋นคาบเป๋นคาบ เวลาจาวบ้านปะมันบางเตื้อก็ถามเนาะ แก้ว มึงเอาข้าวไปหื้อแม่มึงแล้วกา เออ เอาไปหื้อแล้วลอ เอาไปหื้อละ แก๋งผักแก๋งไม้ ของตี้เฮาเยียะ เฮาก็ไปหื้อเปิ้นหมดอะปี้เหย เออ ดีละ ดีละ มึงจะไปละไปขว้างเปิ้น เปิ้นเป๋นแม่มึงนะ เออ เฮาก็ฮู้กา นี่นะ ตี้แต๊แล้วเป๋นว่าน้ำพริกต๋าแดงเนี่ย มันเอาละไว้เป๋น 7 วันปุ้นก็มีอะ ผักนึ่งเนี่ยนะ พอนึ่งแล้วเนาะ เอาละค้างไว้หั้นเนี่ย แมงบูดอะ ตี้มันเป๋นแมงพ่องน่ะ บินไปบินมาพ่อง จ๋นมันแห้งติดถ้วยถลายหั้นน่ะ มันตึงบ่ไปผ่อแม่มันนะ คนเฒ่านั่น โอ้ย อยู่ตี้หั้นก็น้ำต๋าซึมเนาะ นอนอยู่กับตี้ เตื้อก็ปกตั๋วเก่าขึ้น เตื้อก็แหมกิ๋นคนเดียวก็ มือข้างนึ่งก็บ่ดีเนาะ ต้องเอามือแหมข้างนึ่งมาเปียผ่อนะ ก๋ำมาตวยเนาะ ก้อยกระดกกระโดะนะ เยียะคนเดียวพ่องหยังพ่อง จาวบ้านมาหันก็ถามว่า อุ๊ยเกี๋ยง อะหยังน่ะ เออ ลูกนึ่งข้าวอี่ ปะโถ ธัมโม สังโฆ ใผว่าสักเตื้อก็ได้ตกหั้นน่ะกา จาวบ้านก็นึกว่าอันอุ๊ยเกี๋ยงนั่นจะเยียะด้วยตั๋วเก่าเอ๊ะนะ ใผว่าสักเตื้อไปดีเยียะเอ๊ะใด เฮ้ย แก้วมันเยียะกา เออ บ่หวังมันแล้วเฮ้ย งานก๋านมันนักล้ำไป มันจะเข้ามาเตื้อก็เมินไหนเตื้อง เออ จาวบ้านเนี่ยก็เลยปากั๋นเนี่ย ลักผ่อเนาะ สังเกตผ่อแล้วก็ขึ้นมา โอ้ เป๋นดีอินดูอุ๊ยเกี๋ยง อี่แก้วเฮ้ย มึงอย่างอี้ล้ำเหลือน่ะ ก็ลักเอาอาหารก๋านกิ๋นมาปั๋นหื้อคนเฒ่านั้นได้กิ๋นได้ว่าเหียพ่อง กันว่าจะไปบอกมันเน่อ อี่แก้วก็บ่เปิงใจ๋หะเมาะนะ อวดดีอวดฮู้หยังล้ำเหลือนะ กูนี่เยียะได้ กูเป๋นลูกเป๋นเต้า กูจะต้องผ่อกอยกับแม่กู ใผบ่ต้องมายุ่ง มันว่าใส่อย่างอี้หะหมดแน่ ญาติโยมตังหลาย เออ เมินเข้า เมินเข้า คนเฒ่าน่ะก็ป่วยหนักเข้า หนักเข้าก็นอนผ่อเนาะ เออ พอนอนอยู่กับตี้แล้วก็ ในตี้สุดก็บอกหื้อจาวบ้านไว้ บอกหื้ออี่แก้วมาแอ่วหาอุ๊ยกำเน่อ นี่นะ เขาก็ไปบอกหื้อ อุ๊ยมีอยู่ข้างบ้านนะ หันสภาพอุ๊ยเกี๋ยงก็อินดูล้ำนะ เอาไปบอกหื้อแก้ว แก้วเอ้ย บ่าเดี่ยวนี้แม่มึงอาก๋านบ่ใค่เข้าท่า บ่อะละแล้วนะอี่เฮ้ย ผ่อสีนี่ดูเหมือนเปิ้นม้อยลงไปติ๊กๆ นะ อ่อนลง อ่อนลงนะ บ่าเดี่ยวนี้นะ โอ้ มันจะมีหยัง คนเฒ่าขี้อ้อน บ่ดึงอย่างอั้นน่ะ เดี๋ยวก็เจ็บหั้น เดี๋ยวก็เจ็บนี่ โอ๊ย นั่น โอ๊ย นี่นะกะ ไปหยังมันล้ำเหลือ คนเฒ่าเนี่ย โอ๊ย นี่นะ จ่มตวยหยังตวยนะ แล้วก็ขึ้นไปบ้าน ไปหาแม่มันก็อย่างเก่านั่นน่ะ ว่าหื้อจ่มๆ ซ้ำๆ สักลางเตื้อก็เปิ้นกิ๋นข้าวกิ๋นน้ำบ่อิ่มอย่างใดก็บ่สนใจ๋ใยดีอะหยัง บางเตื้อก็เอาฮูดัง เอามือเนี่ยปิดฮูดังเหีย เฮ้ย เหม็นแต๊ เหม็นว่า เหม็นเยี่ยวเหียว่า คนเฒ่าห่าหยังมันเยี่ยวฮะใส่สิ้นเนี่ย ผ่อลอกะ เออ ผ่อลอ มันยังขี้ออกมาหั้นตวยว่า โอ้ย กูนี่มาวิบากง่าว เอ้ยนะ แล้วก็ถกเอาผ้า ผ้าซิ่นนะ แม่มันออกมา เฮ้ย กูตึงยีหื้อก็เอาเหียสักกำนึ่งดีก้า ก็ขี้ใค่ขี้ใค่เยี่ยวกั๋น ยังบ่ยีหื้อ ยังบ่เอิ้นมาหากั๋นเนี่ยนะ มันก็ยังบ่กึ๊ดว่าไปเอิ้นหาใผ แต่มันบ่มาผ่อเปิ้นนี่เนาะ คนเฒ่าอะ ไปถือเปิ้นนี่หยังก็ตั๋วก็ตึงบ่ได้มาผ่อ แต่มันก็เยี่ยวพ่องหยังพ่อง มันก็ธรรมดาเปิ้นอะ เออ มันได้สักได้สี จ่มจ่ม ซ้ำซ้ำ เดือดเดือด โอ้ย มันตึงมีหั้นร้อยแปดปันเก้า ในตี้สุดแล้ว ก็วันตี้แม่มันจะต๋ายนั่นน่ะ คนก็ไปบอกมันแหม มันก็ตึงบ่ใค่สนใจ๋ จ๋นในตี้สุดแม่มันก็ลาลับโลกไป จากโลกนี้ไปอย่างสงบ โดยตี้คนตังหลายก็บ่มีใผฮู้ ไปฮู้แหมกำนึ่งก็อุ๊ยมีนั่นเนาะ ไปเอิ้นหา ดักปิ้งวิงวอยนะ เจาะเมาะขึ้นไปหัวคันไดบ้าน บ่ากองขึ้นไปตี้เติ๋นเนาะ เข้าไปในห้องกำเดียวก็หัน เออ เข้าไปใก้ไปฮ้อง มีละแข็งเกิ๊กเดิ๊ก อุ๊ยเกี๋ยงต๋ายไปละ ตั้งแต่เมื่อใดฮู้บ่ตะคืนนะก้า ก็ไปบอกหื้ออี่แก้ว อี่แก้วก็ว่า โอ้ย แตนตี้มันจะไห้จะหุยขึ้นนะอี่เนี่ยเนาะ มันกึ๊ดในใจ๋แล้ว โอ้ย กูป๊นวิบากแล้วกำนี้นะ สบายใจ๋กูล้ำ กันว่ากูจะบอกว่าป๊นวิบาก จาวบ้านมันก็จะว่าหื้อกู จากนั้นพอได้ยินอี่แก้วมันกึ๊ดอย่างนี้ได้เนาะ มันได้ยินอันอุ๊ยมีไปบอกหื้อ อี่แก้วกึ๊ดได้ก็หุยขึ้นว่ะ หุยแล้ว เอ้ย อี่แม่บ่มีแล้ว อี่แม่บ่มีแล้วว่ะ พอมันหล่นตั้งแต่บ้านมันปู้นน่ะ ตั้งแต่หางบ้านปู้นจะขึ้นไปบ้านของมันปู้นน่ะ บ้านอุ๊ยเกี๋ยงนะ แม่มันน่ะ ไห้ขึ้นหัวคันไดจาวบ้านมันก็เต๋มบ้านลุ่มๆ ได้ ขึ้นเข้าไป อี่แม่ อี่แม่บ่มีแล้ว บ่มีแล้ว เข้าไปใก้ ไปกอดแม่มันเขย่า อี่แม่ตื่นขึ้นมา แม่ตื่นขึ้นมา อี่แม่ละข้าเจ้าไปยังหื้อน่ะ เป๋นฮ่มโพธิ์ฮ่มไทร อี่แม่ยังมาอี้ล้ำเหลือบุญน้อย แต่ว่าแตนตี้จะได้อยู่ไปแหมเมินๆ ผ่อลูกผ่อหลานไปเมินๆ แล้วข้าเจ้าจะเอาใผมาเป๋นตี้เปิ้งตั้งอกตั้งใจ๋เน่ มันก็กึ๊ดว่า โอ้ จาวบ้านเปิ้นบ่ฮู้อะ คนตังหลายผ่อบ่มีใผจะน้ำต๋าตกหมด หันแล้วนี่เขาบืดปากเข้าใส่มันอย่า เฮ้ย อี่นี่นะมันหื้อล้ำเหลือนะ อี่ลูกทรพี เขาว่าอี้เนาะ จะว่าดังก็บ่ได้เลยแต่ เออ มันอี้ล้ำเหลือเนี่ย คนหน้าไหว้หลังหลอก มันก็กึ๊ดว่าจาวบ้านเนี่ยบ่ฮู้ หลังจากตี้จัดก๋านงานศพเรียบร้อยเสร็จสรรพอย่างแล้วเนี่ย มันก็มาอยู่กับบ้านของมันเป๋นปกติ อยู่เมินเข้าเมินเข้า หลังจากตี้ลูกตึงสามคนนะ เฮียนจบไป มีอี่ไก่ อี่ไก่เฮียนจบจั๊น 6 แล้วมันก็ไปละนะ อี่ไก่นี่ปู้นน่ะ ล่องใต้ไปตางกรุงเทพฯ ก็ไปได้ผัวปู้นน่ะ แล้วก็บ่ากบเนี่ยก็ซดลงไปปู้น ตางยะลา ไปทำงานก่อสร้างไปปู้นเหีย อี่ก้อยเนี่ยก็ไปได้ผัวตางโคราช อีสานปู้น เออ ลูกเต้าตึงสามคนนี่บ่มีใผฮักครอบครัวกึ๊ดหาแม่มันสักคนเลย เอ๊ะ มันจะเป๋นเพราะวิบากกรรมกั๋นอย่างใดก็บ่ฮู้ ก็ยังดีตี้ว่าอี่ไก่นะมันยังกึ๊ดหาแม่มันอยู่นะ อาจเป๋นเพราะว่า เออ มันได้อยู่ตวยป้อมันพ่อง มันเป๋นลูกคนเก๊าอะฮะ ก็มีกำกึ๊ดหน้อยเฮ้ย ก็ส่งเงินมาหื้อแม่มันพ่องนะ แต่ว่ามันก็บ่หุมป้อน้ามันเต้าใด เพราะว่าป้อน้ามันเป๋นคนขี้คร้าน กิ๋นเหล้าเมายา แอ่วลูกเดียวเอะ เป๋นคนตี้ โอ้ เอาแก่แอ่วอย่างเดียวอะ ตึงบ่เอาอย่างอื่น แล้วก็มันก็ส่งเงินมาหื้อเตื้อก็ 500 1,000 พ่องเนาะ สมัยก่อนมันก็ถือว่านักนะ ก็ส่งมาได้หม้ออั้น แล้วก็เมินๆ ไหนมันก็มาใจ๊บ้านเหียเตื้อ พอเวลามาใจ๊ก็ฮ้องหา อี่แม่ อี่แม่อยู่ก่อ ใผน่ะ โอ้ย อี่ไก่กา เออ บ่าเดี่ยวนี้ลูกไหนมา ก็ลูกกรุงเทพฯ นั่นกา โอ้ มา มาลูกเฮย เอ้ยนะ เดี๋ยวอี่แม่เป๋นใดพ่องก็อู้กั๋นไป ทำเป๋นดีกับลูก พอเวลายามลูกนั่งอู้แล้วเป๋นใดพ่องอี่ป้อ นะ อู้กับอันป้อน้าเนาะ เป๋นใดพ่องอี่ป้อ สบายดีกา ฝ่ายป้อน้ามันหันลูกสาวก็ว่า เออ ก็สบายดีกา นะ อู้กั๋นไปอู้กั๋นมาบ่กี่กำ อี่แก้วนี่แลผ่อนะ บ่เปิงใจ๋แหมละว่าอี่ไก่ลูกสาวมันจะมาลู่ผัวมันก้านะ มึงเปิงใจ๋ผัวกูแหมก้า ว่าอี้นะ ขางผัวแหมว่า โอ้ อี้ก็มี เออ จ๋นในตี้สุดอี่ไก่ก็ โอ้ อึดอัดใจ๋ต๋า อยู่เมินก็บ่ได้ ก็ปิ๊กกรุงเทพฯ ดีกว่ากูเฮ้ย ยี่หื้อก็บ่ดีนะ แต่อย่างใดก็หันว่าบ้านนั้นบ่มีไฟฟ้าใจ๊ก็ อ่ะ จ้างหื้อเปิ้นนะ ก๋านไฟฟ้ามาติดมิเตอร์ไฟฟ้าเหีย มิเตอร์ไฟฟ้าก็เลยเป๋นสัญลักษณ์อย่างเดียวตี้ลูกหื้อไว้กับแม่ จากนั้นกู้คนก็บ่มีใผมาหาแว่เลยสักคน ในตี้สุดก็ยามเฒ่าชะแลแก่ชรามานะ อันอี่แก้วเนี่ยก็เฒ่าเข้า เฒ่าเข้าก็ ผัวมันก็บ่อยู่ตวยแล้วเนี่ย เพราะว่าเงินทองก็ใค่ร่อยหรอไป แล้วก็อี่แก้วเนี่ยก็เฒ่ามา ยามเฒ่ามันก็บ่มีเสน่ห์เนาะ ไปติดแม่ญิงอื่นแหมเนี่ย โอ้ย อี่แก้วนี่น้ำต๋าตกไห้อยู่หั้นน่ะนะ ไห้น้ำต๋าปังพึกพึกว่า อ้ายเอ๋ย น้องบ่ดีอย่างใด อ้ายเถิงไปเหีย ดูแลผ่อกอยเอาอกเอาใจ๋ขนาดนี้เกิน ไปเหียแล้ว โอ้ย ต๋ายแล้ว ไปเหียแล้ว แล้วจะปิ๊กมาหาน้องก่อนี่ ไปกับคนนั้นเหียแล้ว อย่ามาหลายอกหลายใจ๋ล้ำเหลือ ว่าอย่างนั้นลอ จาวบ้านว่า โอ้ย อี่แก้วเหย มึงไปฮักได้อย่างใด ก็มันเล่นน่ะ เล่นไพ่ กิ๋นก้าเหล้าแอ่วอย่างเดียว โอ้ บ่เข้าใจ๋แต๊ๆ หอ อี่แก้วก็บอกว่า ก็กูได้ฮักแล้วลอ กูฮักของกูอะ ผัวกูอะ กูฮักแล้ว กูก็ตึงฮักเลยอะ ว่าอย่างนั้น บ่มีเหตุผลอี้หว่า ว่าน่ะ เออ คนเฮาเนี่ยเปิงเปิ้นว่าความฮักทำหื้อคนต๋าบอดแต๊ๆ แต่นะ ต๋าปัญญาเนี่ยมันบอดแต๊ ทีนี้อยู่ไปอยู่ไปก็ มันจะเป๋นวิบากอย่างใดบ่ฮู้ อี่แก้วเนี่ยก็ต๋อนนั้นก็เฒ่าแล้วเนาะ เฒ่าแล้วก็อาก๋านบ่ดีนะ เข้าออกเข้าออกโฮงยา ในตี้สุดก็ปรากฏว่าหมอไปปะว่าอี่แก้วเนี่ยมันเป๋นมะเร็งติดตับ เป๋นมะเร็งติดตับก็ออกมา ก็โอ้ เป๋นมะเร็งติดตับก็ใจ๋บ่ดี กำนี้ก็กึ๊ดหาลูกหาเต้า เขียนจดหมายไปบอกเนาะ เขียนจดหมายไปหาอี่ไก่ก็ดี บ่ากบ อี่ก้อย เอกอะ พอไปเถิงอี่ไก่ อี่ไก่ก็ตึงบ่สนใจ๋แล้วเนี่ย เออ ป่อยหื้อมันอยู่กับผัวหั้นนะ ดีละ บ่ต้องมายุ่งหยังกับเฮาละ ไปเมื่อใดก็ปากบ่ดี ว่าอี้นะ บ่ากบก็ว่า เออ เอ้ย เดี๋ยวเฮายังยุ่งก๋านก่อก๋านสร้างอยู่ แล้วเฮาก็จะไปใจ๊หื้อเป๋นเตื้อ อี้นะ ส่วนอี่ก้อยเนี่ย เออ เฮาตึงบ่ปิ๊กบ้านเด็ดขาด ไปเมื่อใดเฮาตึงขี้คร้านหันคนเฒ่านั้น ว่าอั้น เออ เมินเข้า เมินเข้าก็อาก๋านก็บ่ดีนะ ในตี้สุดจาวบ้านก็ปากั๋นเขียนจดหมายไปแหมฉบับนึ่ง ก็บอกหื้อว่า ไอ้กบเอ้ย ถ้าบ่ปิ๊กมานี่แม่งต๋ายแน่นอนนะ เออ เออ ไปก็ไปนะ เฮาตึงจะไป เออ ปรากฏว่ามาเนี่ยบ่ตันสักกำนะ เพราะว่าอี่แก้วเนี่ย แม่ของมันเนี่ยก็ได้ต๋ายไปก่อน ก่อนตี้อี่แก้วจะต๋ายเนี่ย มันก็นอนแต่ นอนอยู่ก็เป๋นโรคมะเร็งนี่เนาะ โฮงยาก็บ่มีสตางค์เหีย แต่ก่อนมันบ่มี 30 บาทรักษาทุกโรคเนาะ เออ สังคมสงเคราะห์หยังก็ อี่แก้วมันก็เกยมีมาก่อนนี่ แต่มันเกยมีเงินน่ะ แต่ผัวมันผลาญจ๋นบ่มีแล้วเนี่ย เยียะหื้อใผก็บ่ยินดีอยู่ใก้ตวยเนาะ ดูแลผ่อกอย เพราะว่านิสัยอี่แก้วมันเป๋นคนปากด่าคนเนี่ย โอ้ บ้านหั้นนี่ใผเทียบบ่ได้อะ แล้วมันเป๋นคนตั๋วใหญ่สวกใส่เปิ้นเนาะ มันตึงบ่กั๋วใผอะ มันบ่อ่อนหาใผสักคนอะ แต่ทีนี้ยามเจ็บยามเป๋นมันนอนได้กะ โอ้ย นอนแจ้ขี้แจ้เยี่ยวนะศรัทธา อยู่หั้นเนี่ย อาหารก๋านกิ๋นตี้มันได้กิ๋น จาวบ้านเปิ้นเอามาหื้อนะ เหมือนอย่างตี้มันเอาหื้อแม่มันน่ะ เหมือนมันเอาไปหื้ออุ๊ยเกี๋ยงอะ แม่มันน่ะ เป๋นน้ำพริกต๋าแดงอะ ละไว้หั้นน่ะ 7 วันมันก็แห้งอยู่หั้นน่ะ เตื้อมันเอาน้ำเข้าใส่หยอด เข้าใส่แตว แตว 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 เอาเข้าจิกิ๋นเนี่ย สักลางเตื้อก็เป๋นนั้นผักนั่นน่ะ ไปติดกับถ้วยถลายอะ มันหันอย่างอั้นน่ะ โอ้ มันนึกเถิงแม่มัน เอ้ย แม่เอ๋ย ข้าเจ้ากึ๊ดเติงหาขนาดเลย ข้าเจ้าบ่ฮู้จะเยียะใดบ่าเดี่ยวนี้ วิบากกรรมนี่มันมาเติงข้าเจ้าขนาดเลย บ่าเดี่ยวนี้กรรมมันมาเคิดมาเติงแล้ว ข้าเจ้าย้อนเวลาได้ จะไปดูแลผ่อกอยอี่แม่ มันเป๋นวิบากกรรมมาหยัง อี่ไก่เอ๋ย ลูกอี่แม่ปิ๊กมาเต๊อะ อี่แม่ขอโต้ษตี้ว่าหื้อมึงนะ บ่าเดี่ยวนี้ผัวแม่มันก็ไปเหียแล้ว มันตึงบ่สนใจ๋ใยดี บ่ปิ๊กมาแล้ว ไอ้กบเหย คิงเป๋นลูกป้อจายคนเดียวนะ ปิ๊กปอกมาผ่อใจ๋อี่แม่กำเต๊อะ อี่แม่จะบ่ไหวแล้ว ก้อย ก้อยอยู่ตี้ไหน ก้อยหยังบ่ปิ๊กมาหาอี่แม่ ก้อยลูกหล้าของแม่ อี่แก้วมันไห้อย่างเงี้ย รำพึงรำพันอยู่ในใจ๋ของมันตลอด เออ ลูกเต้าก็บ่มาผ่อ ใผก็บ่มาผ่อ จาวบ้านก็ตึงบ่ขึ้นมาผ่อ บ่สนใจ๋มัน เพราะว่าขนาดว่ามันเจ็บมันป่วยต๋อนเริ่มแรก แรกเริ่มเดิมที มันก็เป๋นคนปากสวกปากกล้า คนตังหลายตึงบ่กล้าเข้าไปมันนะ ใผก็ว่าจ้างต๋ายมันเต๊อะนะ ในตี้สุดอี่แก้วก็เศร้าโศกเสียใจ๋ หันวิบากกรรมตั๋วเก่าอยู่นั้น ในตี้สุดแล้วก็สิ้นใจ๋ต๋ายในขณะนั้น พร้อมกับความกำกึ๊ดตี้มันเกยเยียะกับแม่ เกยตี๋น สุมาตะตี๋นคะนังแม่มันก็มี มันก็ได้มาโดนอย่างนั้นน่ะ แล้วก็มันก็ต้องได้มาฮับทนทุกข์ทรมาน แจ้ขี้แจ้เยี่ยว ใผก็บ่ได้ผ่อบ่ได้กอย ลูกหลานตานเต้าบ่ได้ดูแล เหมือนกับมันตี้เยียะกับแม่มันอย่างนั้นน่ะ นะ เขาไปบอกหื้อลูกมันบักกบนั่นก็ส่งจดหมายมาบอกคนตังหลาย บอกว่ามันต๋ายก็ต๋ายไปเหียเต๊อะ คนเฒ่านั่นนะ เฮาตึงบ่ยินดีปรีดาหยังตวยอะ บ่ใจ้มีเวลา ว่าอย่างนั้น ขนาดว่าต๋ายแล้วเนี่ยก็ เขาก็ยังเขียนจดหมายไปบอกนะ จัดก๋านเผาศพเรียบร้อยแล้ว ลูกเต้าก็บ่มานะ ก็จะหันมีก้าอี่ก้อยคนสุดท้ายนั่นน่ะมา ก็มาจัดก๋านเรื่องบ้านเรื่องตี้ ก็หายแซบหายสอยกั๋นไปหมดเลย กึ๊ดไปกึ๊ดมาเรื่องนี้มันเป๋นเรื่องอุทาหรณ์สอนใจ๋ตี้เปิ้นเกยอู้หื้อฟังเนาะ ว่า กรรมเวรนี่มันมีแต๊นะ ใผตี้มีป้อมีแม่นี่ดูแลผ่อกอยเปิ้นหื้อดีเน่อ ญาติโยมตังหลาย เพราะว่ากรรมมันเคิดมันเติงกั๋นได้เนาะ ถ้าคนเฮาเนี่ยมีบุพการีมารดาบิดาเนี่ย เป๋นดังเสมือนดังพระอรหันตเจ้า เฮาบ่ดูแลผ่อกอยเปิ้น ใผตี้ไหนจะมาผ่อกอยเฮาเป๋นลูกเป๋นเต้านะ จะไปลืม จะดีก็ต๋าม จะฮ้ายก็ต๋าม ก็เปิ้นเป๋นป้อเป๋นแม่ เต๋มว่าเปิ้นจะด่าหัวเฮาอย่างหื้อก็แล้วแต่ เต๋มว่าเปิ้นจะจังเฮาอย่างใดก็แล้วแต่ เฮาก็หื้ออภัยเปิ้นเต๊อะ สักลางเตื้อเฮาก็คนมีกิเลสเนาะ คนมีอารมณ์เหมือนกั๋น ก็ได้ด่าได้ว่าเปิ้นพ่อง ถึงแม้ว่าบ่ได้ลงไม้ลงมือหยัง มันก็เป๋นกรรมอยู่ แต่กึ๊ดใจ๋ได้ก็ไปสุมาอภัยเปิ้น อย่างเดือนจี๋ปี๋ใหม่อย่างเงี้ย เอาน้ำขมิ้นส้มป่อยไปสุมาเปิ้น ได้ลูบหัวสะเก๊าดำหัวเปิ้น มันตึงเป๋นสิ่งตี้ดี วิบากกรรมตั๋วนี้มันก็หลุดก็ป๊นนะ เฮาก็จะเจริญรุ่งเรือง บางคนเนี่ย โอ้ ค่ำป้อค่ำแม่เนี่ย เอาเต๊อะ เนี่ยหยังมันบ่เจริญน่ะ มันจะติดๆ ขัดๆ ก็ว่า ก็เนี่ยหยังก็ดูสิเหมือนว่ามันจะรวยก็บ่รวย จะก้าวไปตังหน้าก็ดูเหมือนมีอะหยังมาเยียะเฮาฉิบหายวายวอด เนี่ยวิบากกรรมนะ ไปเยียะกับป้อกับแม่อั้นแต๊นะ เปิ้นเป๋นคนหื้อกำเนิดเฮามา เกิดเฮามายากด้วยตุ๊กข์ด้วยยาก เป๋นหิมล้มหิมต๋าย เฮานี่จะไปกึ๊ดว่าเปิ้นแต่ก่อนเปิ้นบ่ฮักเฮาอย่างอั้นอย่างอี้นะ เถิงอย่างใดเหียก็ต๋ามเต๊อะ ในใจ๋เปิ้นเลิกๆ เปิ้นก็ต้องฮักเฮา เต๋มว่าเปิ้นบ่ฮักเฮา ตี้สุดมาแล้วอย่างใดก็แล้วแต่ แต่เฮาก็กึ๊ดเหียว่า จั้งมันเต๊อะ คงจะเป๋นวิบากกรรมเฮาในจาติตี้แล้ว เปิ้นบ่ฮักเฮา แต่เฮาจะฮักลูกของเฮาหื้อนักๆ บ่หื้อเขาได้มีปมด้อย เฮากึ๊ดอี้ก็ตึงดี เปิ้นต๋ายไปก็ตานขันข้าวขันน้ำ ทำบุญอุทิศส่วนกุศลหื้อเปิ้นไป อันนี้แหละญาติโยมก็จะเป๋นวิบากกรรมตี้ป๊นไป แล้วเฮาจะปะแต่สิ่งตี้ดีๆ ตั้งจากนี้ไป และจ๋นเถิงภพหน้าจาติหน้าต่อ เรื่องราวของย่าแก้วหรือว่าอี่แก้ว ก็เป๋นอุทาหรณ์สอนใจ๋หื้อหมู่เฮาเจ้าข้าได้กึ๊ดพิจารณากั๋นเนาะ ใผก็ต๋ามตี้มีลูกมีเต้าก็เหมือนกั๋นเน่อ คนเฒ่าคนแก่ตังหลาย ลูกคนก๋างคนเนาะ ตี้เป๋นป้อเป๋นแม่คนก็ฟังไว้เหมือนกั๋น บ่ดีไปแจ้งลูกด่าหลานนะ เพราะกำอู้ของเฮามันเป๋นกำอู้วาจาสิทธิ์ สักลางเตื้อเฮาก็น้อยอกหมองใจ๋เนาะ ลูกมันบ่ผ่อเอี้ย หลานมันบ่เข้าใก้ ด่ามันแจ้งมันฉิบหายวายวอดนะ มันเป๋นอั้นแต๊นะโยม ไปว่าเน่อ กำอู้ของป้อของแม่เนี่ยนะ มันเป๋นปอนก็ปอนดีนะ ปอนบ่ดีก็ปอนบ่ดีนะ ฉิบหายแต๊นะโยมเหย จะบ่ดีไปล้ม ไปต๋ายไปไหนก็ไป อย่าไปว่าบ่ได้นะ เพราะว่ากำอู้ของป้อของแม่เป๋นกำอู้ตี้ศักดิ์สิทธิ์ เอาละ ญาติโยมตังหลายโทรเข้ามากั๋นได้ เวลานี้ก็ 5 โมง 42 แล้วเนาะ เจริญปอน โทรศัพท์เข้ามา ใผได้ฟังเรื่องของย่าแก้วหรือว่าอี่แก้วเนี่ย โทรเข้ามาว่าวันนี้ฟังแล้วเป๋นอย่างใดพ่อง หลังจากตี้อาตมาภาพก็บ่ได้จัดรายก๋านอยู่ 1 สัปดาห์ตวยกั๋น เนื่องจากป่วยอาพาธเนาะ วันนี้ก็มาประจ๋ำตี้นี่ได้แหมบ่บึด 2 ทุ่มเกิ่งนะ มาฟังอาตมาต่อเนาะ 2 ทุ่มเกิ่งเถิง 4 ทุ่มของคืนนี้ บ่าเดี่ยวนี้เจริญปอน โทรเข้ามาได้ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 เมมไว้เน่อ จดบันทึกไว้นะ เถิงเวลาก็โทรเข้ามากั๋นได้ทุกๆ วันปุธ ญาติโยมตังหลาย 5 โมงเจ๊าเถิง 6 โมงเจ๊า เดี๋ยวโทรเข้ามากั๋นก็จะรอฮับสายอยู่เน่อ ณ โอกาสเวลานี้เนาะ พี่น้องศรัทธาญาติโยมเฮาต้านตังหลายนะ ก๋านตี้เฮาได้ดูแลครุอุปัฏฐาก ผ่อกอยผู้มีพระคุณ ก็ถือว่าเป๋นมงคลอย่างยิ่งส่วนนึ่งตวยนะ อนุโมทนามีก็ เดี๋ยวขอฮับสาย สายนี้ปอก่อนเนาะ บ่ฮู้ว่าจะนอกสายหรือในสายอย่างใดนะฮะ และก็อันถามงานตี้ไหนขนาดไปอู้ได้เลย สาธุ อนุโมทนา อู้ได้เลย ต๋อนนี้ออกรายก๋านวิทยุอยู่เน่อ อนุโมทนา สาธุค่ะ เป๋นก๋ำลังใจ๋ค่ะ อนุโมทนาสาธุเนาะ เจริญพรเนาะ อันนี้ก็โทรกั๋นเข้ามาเนาะ เปื้อหื้อก๋ำลังใจ๋ตวย บางเตื้อเปิ้นก็ ถ้าอย่ากึ๊ดว่าเป๋นเทป แต่จริงๆ แล้วออกรายก๋านสดนะฮะ ต๋อนนี้เลยเนาะ โทรกั๋นเข้ามาได้เนาะ นะ 080 221 6828 อ้าว โทรเข้ามาละ หมายเลขตาย 7001 ขออนุญาตฮับสาย เจริญปอน เจ้า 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 จากตี้ไหนโยม จากร่องกองข้าวสันก๋ำแปงเจ้า ร่องกองข้าวสันก๋ำแปง ฟังเรื่องของอี่แก้วเป๋นใดพ่อง ม่วนดีก่ะเจ้า ม่วนดีเนาะ เจ้า เออ คนเฮาก็ถ้าบ่ฮู้คุณบ่ฮู้บุญของป้อแม่ก็อย่างว่าน่ะแต๊ เจ้า ตังใดเป๋นอย่าง เจ้า ตังปุ้นเป๋นอย่างใดพ่อง ฮ้อนเหรอโยม โอ้ย ฮ้อนแต๊ๆ เลย อากาศ เมื่อก่อนฝนบ่อ่อยก็ยังว่าฮ้อนอยู่ ฝนอ่อยแล้วยังฮ้อนคือเก่า แม่นเนาะ อากาศมันโอมหน่อยแหละ ใบไม้ก็ยังหล่นหมดอะ แม่นเนาะ มันแห้งแล้งเนาะโยมเนาะ เจ้า ใจ้ละ อ่ะ อนุโมทนา มีกำถามหยังเหรอ เออ มีหยังเจ้า เจ้า สาธุเนาะ อนุโมทนา ขอบคุณตี้โทรมาเน่อ เจริญปอน ก๋ำลังใจ๋พระเจ้า สาธุ สาธุ ผ่านไป 9200 9200 เจริญปอน ไหว้สาเจ้า โทรมาจากไหน บ้านเหล่าสันปิงเจ้า บ้านเหล่าสันปิง เป๋นอย่างใดวันนี้ฟัง อ๋อ ก๋างเวนมาเจ้าต้านเนาะ ใจ้ละ มันโวย มันโวยเนาะ เขาว่ายุคก๋างเวน 3G 4G บ่าเดี๋ยวนี้ มันโวยอย่างโทรศัพท์นี่วะ มันโวยอย่างอินเทอร์เน็ตวะ ครับ เออ แล้วฟังรายก๋านวิทยุตังปุ้นนี่ ตังสถานีวิทยุคลื่นไหนโยม ป่าซางครับเจ้า อ๋อ ของเสียงป่าซางเนาะ เจ้า ต้องขอบคุณเจ้าของเปิ้นตวยนะเนี่ย ตี้ได้อนุเคราะห์เนาะ ครับ ขออนุโมทนาตวย มีกำถามอะหยังจ๊ะวันนี้ บ่มีหยังเจ้า บ่มีหยังสักอย่างเลยเนาะ โทรหาบ่ได้อีกบ่ โทรหาบ่ได้ เป๋นก๋ำลังใจ๋นั่นนะจ๊ะ อ๋อ ดีละ ดีละ อนุโมทนาสาธุตวยเนาะ ตี้ได้โทรเข้ามาเน่อ บุญก้ำบุญจู อยู่ดีมีสุขเน่อ เจ้า เจริญปอน สาธุ สาธุ อันนี้เหล่าสันปิงเปิ้นก็โทรกั๋นเข้ามาเนาะ บุญก้ำบุญจู อยู่ดีมีสุข สวัสดีธรรมะ สวัสดีญาติโยมพุทธบริษัทในยามเจ๊านี่เนาะ โทรเข้ามาร่วมในรายก๋านได้ 080 221 6828 080 221 6828 โทรกั๋นเข้ามาในช่วงเวลานี้ได้เนาะ อนุโมทนากับตังศรัทธาญาติโยมตี้ได้ติดต๋ามลามตวยฮับฟังในรายก๋านนี้ ปะกับอาตมาภาพได้ทุกๆ วันปุธในยามเจ๊า 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊า เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น ก่อนตี้ต้านพระครูวิสิทธิ์ศิลาภรณ์จะได้มาจัดรายก๋านตางสถานีวิทยุคลื่นนี้นะ ก็ฟังธรรมกั๋นต่อไป แล้วก็มีแหมหลายๆ ต๋นหลายองค์หลายท่าน ฆราวาสญาติโยม ตี้ได้มาร่วมกั๋นจัดรายก๋านเพื่อนำเอาธรรมะของพระพุทธเจ้านะ เข้าสู่โสตประสาทในก๋านรับฟัง หื้อกับบรรดาพุทธบริษัทญาติโยมหมู่เฮาเจ้าข้าทุกท่านทุกคนตวยเนาะ ก็ยังอยู่กับในรายก๋านกับอาตมาภาพต้านอนาลัย อนาลโยเนาะ ญาติโยมได้มาปะมาอู้มาจ๋ากั๋น เอ๊ะ เงียบหายกั๋นไปแต๊ สงสัยสัปดาห์ตี้แล้วนี่ก็ พอดีว่าเปิ้นโทรมากั๋นหลายสายแล้ว ก๋ายเป๋นเทปเนี่ย ยังบ่ได้จัดสดเนี่ยสักกำ เพราะว่าอาพาธเนาะ แต่ว่าบ่าเดี่ยวนี้มาประจ๋ำก๋านละ โทรกั๋นเข้ามาได้ เป๋นตี้น่าอนุโมทนาอย่างยิ่ง สำหรับเมื่อคืนก็ปะกับอาตมาภาพได้นะ ตี้รายก๋านมองข่าวสารผ่านแสงธรรม ก็ได้นำเอาข่าวสารเรื่องราวต่างๆ ในปัจจุบันนะ ผ่านสื่อต่างๆ บ่ว่าจะเป๋นหนังสือพิมพ์ วิทยุ ทีวีเนาะ หรืออินเทอร์เน็ตต่างๆ นะ เอาเรื่องราวข่าวสารตี้สื่อเปิ้นนำเสนอนั้นมาอู้มาจ๋า แล้วก็เอาธรรมะเนี่ยมาเทียบหรือว่าเอามาพิจารณาว่า เหตุก๋ารณ์อย่างอี้ บุคคลเหล่าเนี้ยเปิ้นขาดคุณธรรมข้อหยังพ่องนะ หรือว่ามีคุณธรรมอะหยังพ่องตี้น่ายกย่องสรรเสริญนะ เป๋นทั้งบวกและก็ลบ เพื่อตี้ถ้าเป๋นลบ เฮาก็จะได้เป๋นอุทาหรณ์สอนใจ๋ว่าเฮาบ่ปฏิบัติอย่างนั้น แต่ถ้าเป๋นบวกก็จะได้เป๋นตั๋วอย่าง เป๋นแบบอย่างตี้ดีเนาะ อ้าว เลขท้าย 2090 โทรเข้ามา ขออนุญาตฮับสาย เจริญปอน สาธุเจ้า ต้านพระครูเจ้า โอ้ เจ้า ข้าเจ้าอยู่อำเภอแม่ริมเนาะ สาธุตวย อยู่บ้าน เจ้า อยู่บ้านแม่สาหลวงเนาะ แม่หยังก่อ แม่กาหลวง แม่สาหลวง อำเภอแม่ริมนะเจ้า อ๋อ วัดแม่สาหลวงเจ้า อ๋อ อ๋อ ฟังชัดก่อโยม เจ้า ชัดเจนเจ้า ต้านเจ้า ธรรมพวกนี้มันมีความหมายมากๆ เนาะ ว่าใดก่อ ธรรมพวกเนี้ยตี้ต้านเทศน์เนี่ยมันมีความหมายมากๆ โดนใจ๋เนาะโยมเนาะ เจ้า เจ้า ต้านตี้เปิ้นมาฮักป้อฮักแม่เนาะ แม่นละ แม่นละ เจ้าหัน เจ้าเทศน์ เจ้าดีใจ๋ เพราะเจ้าเกยดูแลป้อ เจ้าก็ ถ้าบ่มีป้อกับแม่ เฮาก็บ่มีวันนี้เนาะ แม่นละ แม่นละเนาะ แต่เจ้าฟังต้านตลอด แต่เจ้าบ่เกยโทร วันนี้โทรครั้งแรก เจ้าฟังตลอด ตี้โทรครั้งแรก เจ้าจื้อแม่อาลีเจ้า หรือว่าแม่สาหลวงเนาะ ดีละ ดีละ อนุโมทนา ถ้าเฮาได้ดูแลป้อแม่นะโยม ตึงบ่มีตกต่ำเนาะ มีแต่เจริญ เจริญนะโยมเนาะ เจ้า ป้อเจ้าเสียไปอายุ 92 เนาะ เสียไปหลายปี๋ละ เปิ้นอายุยืนได้โยมได้ เจ้า เปิ้นเป๋นมรรคทายกของวัดสมเด็จอัสภาวานวัดไตรน้อยนะเจ้า อ๋อ สาธุตวย ดีละ ดีละ เจ้า เจ้า สาธุเลยเจ้าต้าน เจ้า ดีใจ๋ตี้ต้านเทศน์เลย ดีใจ๋ ดีใจ๋ตี้สุด อ๋อ สาธุตวย จะใดก็ไปลืมติดต๋ามรายก๋านเนาะโยมเนาะ โอ้ เจ้า ฟังตลอดเจ้า สาธุเจ้า ดีละ ขอหื้ออยู่ดีมีสุขนะโยม เจ้า เจริญพรเนาะ สาธุ สาธุ เจ้า เจ้า อันนี้เปิ้นก็ปลื้มปีติใจ๋เนาะ โดนใจ๋เปิ้นว่า โอ้ ดีละ ดีละ ได้ดูแลผ่อกอยป้อแม่ อ้าว หมายเลขตาย 6713 เนาะ เจริญปอนโยม เจ้า อ๋อ อันนี้ 7585 ขออภัย ว่าจะใดเอ่ย โทรจากแม่วางเจ้า โทรจากแม่วาง ฟังวันนี้เป๋นจะใดจา ก็ดีสอนใจ๋มากเจ้า เนาะ สังคมปัจจุบันนี่มันเปลี่ยนไป แต่บางครอบครัว โอ้ ถ้าลูกดีนี่เหมือนได้เพชรได้คำได้เงินเนาะ เจ้า มันมีแต๊เจ้า มีแต๊แต่กะ เนาะ เจ้า หื้อกำลังใจ๋กั๋นเน่อ โอ้ อนุโมทนาหื้อกำลังใจ๋เหมือนกั๋นเน่อโยมเน่อ เจ้า ไหว้สาเจ้า เดี๋ยวถามก่อน อันตังปู๊นเป๋นใด ฝนตกก่อโยม ตก 5-6 วันก่อน ลมนักเจ้า มีลมนัก บ่าเดี่ยวนี้ เจ้า ก็ฮ้อนเนาะ เจ้า ฮ้อน แม่น แม่น อนุโมทนาตวยเน่อ ตี้ได้โทรมาหื้อกำลังใจ๋เนาะ เจ้า ไหว้สาเจ้า เจริญปอน สาธุ อยู่ดีมีสุขเน่อ เจ้า เจ็ด ต่อลำดับต่อมา อ้าว 7585 แม่นก่อ เจริญปอนโยม ฮัลโหล ฮัลโหล โอ้ ยังดักปิ้งวิ่งบอย ฮัลโหลโยม โอ้ ไหว้สาเจ้าต้าน ก่ำลังเปิดหัวลำโพง ก็เปิดลำโพงมันบ่ได้ยินโทรศัพท์ อ๋อ โทรศัพท์นี่แหละ เออ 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 ก่ำลัง ไหว้สาเจ้าต้าน โทรมาจากตางใดจ๋า อันป่าก้วยสุพรรณน่ะเจ้า ป่าก้วยสุพรรณเนาะ เป๋นจั่งใดพ่อง ฝนตกก่อจ๋า โอ้ บ่ตกต้าน มันฮ้อนนะต้าน แม่นเนาะ ฮ้อนอ่วมเนาะ แม่นละ แต่ก่อนเปิ้นบ่ใจ้อย่างอี้เนาะ ถ้าฮ้อนนี่ฝนตกเนาะ แม่นละ แม่นละ เป๋นจั่งใดวันนี้ฟังรายก๋านแล้ว เรื่องของอีแก้วเนี่ย ม่วนก่อ โอ้ แซ่บดี เอ็นดูแม่เปิ้นจ้ะ มันก็เป๋นกรรมเป๋นเวรน่ะเนาะต้านเนาะ ก็แม่เปิ้นเนี่ย ถ้าจะไปทำวิบากกรรมจาติใดอย่างใดบ่ฮู้อะแต๊ โอ้ ใจ้แต๊อะ เลยมาได้อีแก้วเป๋นลูกหั้น นั่นเนาะ เออ บ่าเดี่ยวมีก่อหาคนจื้อเกียงเนี่ย ละอ่อนใหม่นี่บ่มีแล้วเนาะ บ่มี แล้วก็จื้อเกียง จื้อเหยียง บ่าเดี่ยวเขาไปจื้อหยัง ผู้กี่ จื้อหยัง เออ จื้อนั่นเนาะ ไปตังอย่างใดอะ จื้ออะหยังแอปเปิ้ล จื้ออะหยังเชอร์รี่ อย่างปู้นน่ะ แม่นหยัง แล้วถ้า เออ แล้วถ้าเฒ่ามานี่เฮาจะฮ้องเปิ้นหยัง อุ๊ยแอปเปิ้ลอี้ อุ๊ยเชอร์รี่อี้บ่ แม่นๆ น่ะ จื้อแก้ว จื้อคำ ก็เปิ้นเอา จะเอาขึ้นบ้านใหม่กาทำมงคลน่ะเนาะ แม่นเนาะ มันจะบ่มีแล้วนะ ใจ้ มันว่าไปต๋ามยุคต๋ามสมัยนะ เจ้า เออ จื้อฝรั่งไปก็มี อ่ะ เออ ขอบคุณเจ้านักเน่อตี้โทรมาเน่อ เจ้า บุญกำบุญจู สาธุ เจริญปอนเนาะ เออ อันนี้ก็โทรมาตังป่ากล้วยสุพรรณฟังตลอดเนาะ เออ เนี่ย อย่างจื้อเนี่ย อย่างว่าเนี่ย ก็อดใค่หัวบ่ได้ต๋า เออ ลูกหลานตานเต้าบ่าเดี่ยวก็ว่าไปต๋ามยุคสมัย ไปจื้อเกียงเหมือนแต่ก่อนมันก็ถ้าจะ เนาะ เปื้อนมันก็ถ้าจะมาจะดูต่างได้เคี้ยวหัวพ่องเนาะ สมัยบ่าเดี่ยวเปิ้นฮ้องว่าล้อกั๋นนี่นะ ก็นั่นเนาะ ก็คือเพียกหัวนั่นเนาะ ล้อนั่นนะ คือว่าจื้อมันก็ไปต๋ามยุคสมัย ยุคแต่ก่อนเฮาจื้อแก้ว จื้อมี จื้อมา แก้วมีหลายแก้ว แก้วหยังก็แก้วแต๊บพ่องนะ แก้วคงลงวะ แก้ววอกวะ มีหั้นหลายคนลอ บ่าเดี่ยวนี้สร้อยมันมีละ บ่ใจ๊กั๋นละนะ ถือว่าถ้าเวลาใจ๊สร้อยไปก็เดี๋ยวดีบ่ดีเขาจะว่าเป๋นก๋านไปดูถูกดูหมิ่นเปิ้นแหมอี้เนาะ เออ มันยุคสมัยมันต่างกั๋นละเนาะ เออ จะจื้อเกียงนะ เกียงนี่มันเป๋นเดือนแรกลอ ถ้าเป๋นคนไทยเปิ้นก็ว่าเดือนอ้ายอี้นะ เออ เกียง แล้วก็คนจื้อยี่เนี่ยมันยังมีได้ เดือนสองเนี่ย ยี่มันเหมือนเขี้ยวยี่ มันดูบ่งามแต๊ เออ เดือนสาม เดือนสี่นะ เปิ้นว่าเดือนเกียง เดือนยี่ เดือนสาม เดือนสี่ เดือนห้า ว่ากั๋นไปเนาะ คนเกิดเดือนเกียงก็ฮ้องอุ๊ยเกียงเนี่ยนะ เออ ดีแต๊ละ บ่าเดี่ยวบ่มีละนะ หมดเสี้ยงหายซ้อย หายแซบหายซอยไปหมดละ ต๋ามยุคต๋ามสมัย มันก็จะมีอย่างตี้ว่าตะกี้ น้องแอปเปิ้ล น้องเชอร์รี่ แล้วเขาบ่ฮ้องอุ๊ยแล้วนะ เขาบ่ฮ้องอุ๊ย ป้อหลวงแม่หลวงบ่ฮ้องกั๋นแล้ว อย่างอาตมานี่ยองเนี่ย ป้อโลงแม่โลงเนี่ย ป้ออุ๊ยแม่อุ๊ย ป้ออุ๊ยแม่อุ๊ยเนี่ยก็ยังฮ้องกั๋นอยู่ แต่ยุคใหม่สมัยใหม่เนี่ยมันไปตังกรุงเทพฯ ไปหมดละ เป๋นตาเป๋นปู่กั๋นวะ เป๋นปู่ย่าตายาย แล้วกึ๊ดไปกึ๊ดมามันจื้อเชอร์รี่เนาะ ถ้ามันเฒ่ามาฮ้องหยังอะ ยายเชอร์รี่ อิ แล้วก็มันเป๋นป้อจายมันอย่างฮ้องอย่าง ฮ้องว่า ตาแอปเปิ้ล อิบ่ เอาอย่างอั้นเลยก่ะ เขาว่าอย่างใดดี โอ้ บางเตื้อก็ตั้งจื้อลูกก็เผื่อไว้ในยามเฒ่าพ่องเน่อโยมเน่อ โอ้ย ปวดหัว เอา ว่ากั๋นไปต๋ามเรื่องต๋ามเหตุ โอ้ย ต๋าย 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 เอา ยุคใผยุคมัน บ่ว่ากั๋น เออ เอ้ย ญาติโยมตังหลายเอ้ย ก็วันเวลามันผ่านไป ผ่านไปเนาะ จื้อมันก็จื้อนั้นสำคัญฉะไหนก็มาอู้กั๋นมอกม่วนเนาะ ตี้จริงแล้วจื้อมันก็บ่ได้เกี่ยวหยัง มันอยู่ตี้ก๋านกระทำ อย่างเปิ้นว่านะ คนจื้อมีนะ ก็ยังยากยังจ๋นนะ เป๋นตุ๊กตะเข็ญใจ๋นะ คนจื้อบุญหลายก็ยังต๋ายไปแต่เจ๊านี่ นะ เปิ้นว่านะ นะ มันบ่แน่เนาะ ฉะนั้นจื้อมันบ่ได้เกี่ยวกั๋น บางคนเนี่ย โอ้ จื้อประเสริฐอย่างเงี้ย โอ้ แตนตี้จะมีน้ำจิตน้ำใจ๋ตี้ดีแสนประเสริฐ ธัมโม สังโฆ ขี้จิขี้จำก็มี แต่อันนี้บ่ได้หมายความว่าคนจื้อประเสริฐกู้คนเป๋นคนจิ บ่ใจ้นะ หมายถึงยกตั๋วอย่างนี่บ่ดาย เออ ยกตั๋วอย่าง เออ แต่บางคนประเสริฐเปิ้นก็ประเสริฐแต๊ก็มีอะ เนี่ย มันก็แล้วแต่เนาะ อยู่ตี้ก๋านกระทำ พุทธเจ้าว่าบ่ได้เกี่ยวกับจื้อนะ บางเตื้อเฮาก็ไปผ่อจื้อหื้อมันเป๋นมงคล ก็ฟังม่วนสบายหู เออ มันก็ดีแต๊ อาตมาก็หื้ออยู่ นะ เขามาถามจื้อ แต่งจื้อ ตั้งจื้อหื้อกำเต๊อะเป๋นมงคล ก็หื้อเพื่อความสบายใจ๋ของโยม ทั้งนี้และทั้งนั้นมันก็อยู่ตี้ก๋านกระทำของคนเฮาเนาะ ปลูกฝังเขาดี ลูกหลานก็ฮักในตางตี้ดี สอนเขาดี มันก็เป๋นสิ่งตี้ดีต่อเขาไป สอนหื้อเขาฮัก เขาก็จะฮักตอบ สอนหื้อเขาจัง เขาก็จะจังตอบละนะ อันนั้นก็อยู่ตี้เฮาจะเป๋นป้อพิมพ์แม่พิมพ์ตวยกั๋นเนาะ เอาละ ญาติโยมตังหลายเฮ้ย ในเรื่องของวันนี้ได้มาอู้มาจ๋ากั๋นเป๋นเรื่องของกฎแห่งกรรมเนาะ ก็เป๋นตี้จื้นตี้จอบ โอ้ พอเวลาละใค่หมดแล้วบ่าเดี่ยวนี้ จะอำลาศรัทธาญาติโยมไปก่อนเน่อ ขอบคุณทุกๆ สายตี้ได้โทรเข้ามา ถ้าบ่ได้ฮับก็ต้องขออภัยตวย ปะกั๋นแหมใหม่ 2 ทุ่มครึ่งถึง 4 ทุ่มค่ำคืนนี้ในรายการมองข่าวสารผ่านแสงธรรม สำหรับเวลานี้ อาตมาภาพ อนาลัย อนาลโย พระวิปัสสนาจารย์ประจ๋ำสำนักวัดพระธาตุหริภุญชัย ละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง ละปูน ขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อน แล้วเฮาจะมาปะกั๋นแหมครั้งนึ่งในสัปดาห์หน้าเนาะ กับรายก๋านนี้ ขอหื้อทุกท่านทุกคนอยู่ดีมีสุข เจริญด้วยอายุ วรรณะ สุขะ พละ ก้าวล่วงข้ามป๊นปัญหาอุปสรรคภัยมารไปได้ด้วยดี หื้อได้ดวงต๋าหันธรรม เถิงฝั่งแห่งพระนิพพานทุกท่านทุกคน ขออนุโมทนาเจริญปอน แดนฟ้ารุ่งเรืองเมืองศรี